รรณา ก๋านค้าเจ้า อยู่หมู่ 9 บ้านก๋าง สวัสดีเจ้า แม่หลวงเกษินี มหาวรรณา เป๋นแม่หลวงหมู่ 9 บ้านก๋างเจ้า ก็จะมีจำพวกโต๊ะ ตู้ เตียง แล้วก็จั๊นวางของ บางทีก็มีงานสั่งนอกแบบ แม่หลวงก็ฮับทำอะเจ้า แรกๆ อะจะเป๋นไม้ลังกั๋น ไม้ลังนี่ก็คือไม้พาเลท ตี้เอาลูกจากโฮงงาน คือเฮา บ้านเฮาใก้นิคมอุตสาหกรรมเนาะ เปิ้นก็จะมีกล่องตี้เปิ้นแพ็คของมา แล้วแต่ก่อนเนี่ย ทางบริษัทแถวนิคมเปิ้นเอาทิ้งตังหลังโฮงงาน พอดีมีช่างเปิ้นออกไอเดียดี เปิ้นก็มาประดิษฐ์เป๋นโต๊ะ เป๋นเตียง เป๋นจั๊นวางของ แล้วก็หลายๆ อย่างอะเจ้า ก็เลยทำหื้อในตำบลบ้านก๋างมีรายได้ในส่วนนี้เพิ่มขึ้น ก็ส่วนมากก็จะทำเป๋นเฟอร์นิเจอร์ครัวเรือนเป๋นหลัก แม่หลวงอยากโปรโมทสินค้าในตำบลบ้านก๋าง คือมีสินค้าในตำบลน่ะหลายรูปแบบ บ่ว่าผ้าตอกา เฟอร์นิเจอร์ เป๋นไม้ลัง ไม้สัก แล้วก็จะมีผ้าตอของบ้านสีชุม แล้วก็มีผ้าปักลายดอก เป๋นกระเป๋าอะค่ะ กระเป๋าย่าม จะมีหมู่ 7 บ้านร่องเศร้า แล้วก็ข้าวแคบในบ้านแม่หลวง ก็จะมีแคบหมูหมู่ 3 แคบหมูไร่มัน ถ้าใผสนใจ๋สินค้าของร้านวันน้ำก๋านค้านะเจ้า ก็ติดต่อได้ตี้แม่หลวงเกษินี มหาวรรณา แม่หลวงหมู่ 9 บ้านก๋าง เบอร์โทร 0810257718 ขอมาอุดหนุนตี้ร้านแม่หลวงตวยนะเจ้า ขอบคุณค่ะ